హలో. కానమోకు కథావచనం మోహనవచనం పరిజ్ఞాన హితభాండం నిత్య చదువరి శ్రోతలకు ఆహ్వానం నమస్కారం. చదవదగునెవరు రాసిన తదుపరి చదివిన వెంటనే మరువక పలువురికి వినిపింపబూనిన అది ఏ పరిజ్ఞాన హితభాండమౌపో మహిళ మోహనవచనమై విరాజిల్లు. పరిజ్ఞాన హితభాండం లక్ష్యం ప్రతివారీ సమాచార హక్కు. ఆ స్ఫూర్తితోనే ఇప్పుడు అక్షరం కాతో ముడిపడిన అచ్చ తెలుగు సామెతలను ఇప్పుడు మన కానమోకు కథావచన శ్రోతలకు మీ కానమోకు స్వరంలో వినిపిస్తాను, వినండి. అక్షరం కా, దానితో ముడిపడిన అచ్చ తెలుగు సామెతలు ఇక వినండి సరదాగా. కంగారులో హడావుడి అన్నట్లు, కంచం చెంబు బయట పారేసి రాయి రప్ప లోపలేసుకున్నట్టు, కంచం పొత్తే గాని మంచం పొత్తు లేదు, కంచానికి ఒక్కడు మంచానికి ఇద్దరు, కంచు మ్రోగునట్లు కనకంబు మ్రోగునా, కంచె మంచిది కాకపోతే చేను కొల్లబోతుంది, కంచె మీద పడ్డ గుడ్డను మెల్లగా తీయాలి, కంచె లేని చేను తల్లి లేని బిడ్డ ఒక్కటే, కంచె వేసినదే కమతం అన్నట్లు, కంచె చేను మేస్తే కాపేమి చెయ్యగలడు, కంటికి ఇంపైతే నోటికి ఇంపే, కంటికి తగిలే పుల్లను కాలికి తగిలే పుల్లను కనిపెట్టి తిరగాలి, కంటికి రెప్ప దూరమా, కంటికి రెప్ప కాలికి చెప్పు, కంటి వంటి ప్రకాశం లేదు, మంటి వంటి ఆధారం లేదు, కండలేని వానికే గండం, కందం చెప్పినవాడు కవి, పందిని పొడిచినవాడు బంటు, కందకు లేదు చేమకు లేదు తోటకూరకెందుకో దురద, కందక లేని దురద కత్తిపీటకెందుకు, కంది పండితే కరువు తీరుతుంది, కంప తొడుగు ఇచ్చినట్లు, కంపలో పడ్డ గొడ్డు వలె కంబళిలో తింటూ బొచ్చేరినట్లు, కంసాలి ఇంటికెడితే బంగారం అంటది కానీ కుమ్మరింటికెడితే మాత్రం మట్టి అంటుకుంటుంది, కంసాలి కూడు కాకులు కూడా ముట్టవు, కంసాలి బర్రె నమ్ముతున్నాడు లోపల లక్క ఉందేమో చూడరా అన్నట్లు, కంసాలి దొంగతనం కంసాలికే తెలుస్తుంది, కక్కిన కుక్క వద్దకు కన్న కుక్క వద్దకు కానివాణ్ణైనా పంపరాదు, కక్కిన కూటికి ఆశించినట్లు, కక్కుర్తి మొగుడు పెళ్ళాం కడుపు నొప్పి బాధ ఎరగడు, కక్కుర్తి పడ్డా కడుపు నిండాలి, కక్కొచ్చినా కళ్యాణం వచ్చినా ఆగవు, కటికవానికి కత్తి అందించినట్లు, కట్టని నోరు కట్టలేని నది ప్రమాదకరం, కట్టిన ఇంటికి వంకలు చెప్పేవారు మెండు, కట్టిన ఇల్లు పెట్టిన పొయ్యి, కట్టిన వారు ఒకరైతే కాపురం చేసేవారు ఇంకొకరు, కట్టిన వానికి ఒక ఇల్లు అయితే అద్దెకున్న వానికి అన్ని ఇళ్ళే, కట్టుకున్న పెండ్లామే చెయ్యాలి కన్న తల్లే చెయ్యాలి, కట్టుకున్న మగడు పెట్టెనున్న నగలు, కట్టుకున్న వాడికంటే ఉంచుకున్నవాడి మీదే ప్రేమ ఎక్కువ, కట్టులేని ఊరు గట్టులేని చెరువు, కట్టె వంకర పోయేది ఇరుస్తుంది, కట్టేవి కాషాయాలు చేసేవి దొమ్మరి పనులు, కడగా పోయే శనీశ్వరుడా మా ఇంటి దాకా వచ్చి పొమ్మన్నట్టు, కడచిన దానికి వగచటమేలా, కడవంత గుమ్మడికాయ అయినా కత్తిపీటకు లోకువే, కడవెడు పాలలో ఒక్క ఉప్పు కళ్ళు, కడుప కళ్ళేపల్లి చెరువా, కడుప చెరువా, కడుపుకు పెట్టిందే కన్న తల్లి, కడుపు కూటికేడిస్తే కొప్పు పూలకేడ్చిందంట, కడుపు చించుకుంటే కాళ్ళ మీద పడుతుంది, కడుపు చించుకున్నా గారడీ విద్యే అన్నట్లు, కడుపు నొప్పికి కంట్లో కలికం పెట్టినట్లు, కడుపు నిండితే గారెలు వగరు,
కడుపుతో ఉన్నమ్మ కనకమానదు, వండుకున్నమ్మ తినకమానదు. కడుపున పుట్టిన బిడ్డ కొంగున గట్టిన రూక ఆదుకుంటాయి. కడుపు నిండిన బేరాలు, కడుపు నిండిన మాటలు, కడుపు మంట కడుపులో ఎట్లా ఉంటే కాపురం అట్లా ఉంటుంది. కడుపులో చల్ల కదలకుండా కడుపులోని మంట కానరాని మంట. కడుపులో లేని ప్రేమ కౌగిలించుకుంటే వస్తుందా? కడుపులో లేని శాంతి కౌగిలింతలో దొరుకుతుందా? కడుపు వస్తే కనే తీరాలి. కడుపే కైలాసం, ఇల్లే వైకుంఠం. కతికితే అతకదు. కత్తి తలగడ కాదు, కల నిజం కాదు. కత్తిపోటు తప్పినా కలంపోటు తప్పదు. కత్తి మీద సాము, కత్తు కలిస్తే పొత్తు నిలుస్తుంది. కత్తెరలో వాన కనకపు పంట. కదడ్డం తిరిగింది, కథ కంచికి మనం ఇంటికి. కథకు కాళ్ళు లేవు, ముంతకు చెవులు లేవు. కదిపితే కందిరీగల తుట్టే, కదిలిస్తే కంపు, కదిలిస్తే గచ్చపొద. కనిగుడ్డి వినిచెవుడు, కనిపెంచినవాడు కొడుకులు గాని కోడళ్ళు వచ్చాక కొడుకులా. కనుమనాడు కాకి అయినా కదలదు, కనుమనాడు కాకి కూడా మునుగుతుంది. కనుమనాడు మినుము కొరకాలి. కన్నతల్లికి కడుపుకు పెడితే పినతల్లికి పెర్ర కాలిందంట. కన్నతల్లికైనా మరుగుండాలి. కన్నమ్మకే పొగరు, ఉన్నమ్మకే పొగరు. కన్నామే గాని కడుపులో పెట్టుకుంటామా? కన్ను ఎరక్కన్నా కడుపు ఎరుగుతుంది. కన్ను గుడ్డిదైతే కడుపు గుడ్డిదా? కన్ను చూచి కాటుక, పెర్ర చూచి పేట. కన్ను చూచిన దానిని నమ్ము, చెవి విన్నదాన్ని నమ్ము. కన్ను పోయేంత కాటుకెందుకు? కన్ను ఎర్రబడ్డా మిన్నెర్రబడ్డా కారక మానవు. కన్ను మానదే, కన్ను మనదే, వేలు మనదే అని పొడుచుకుంటామా? కన్నెనిచ్చిన వాణ్ణి, కన్ను ఇచ్చిన వాణ్ణి కడవరకు మరవరాదు. కన్నొకటి లేదు గాని కాంతుడు కాడా? కన్యలో చల్లితే ఊదుకొని తినటానికైనా ఉండవు. కపటం బయట దేవుడు, ఇంట్లో దయ్యం. కప్పకాటు బాపన పోటు లేవు. కప్పలు గుస్తే వర్షం పడుతుంది, కప్పి పెట్టుకుంటే కంపు కొట్టదా? కమ్మ అండగాదు, తుమ్మ నీడ కాదు. కమ్మకు వరుస లేదు, కప్పకు తోకలేదు. కమ్మ గుట్టు గడప దాటదు. కమ్మని రోగాలు, తీయని మందులు ఉంటాయా? కమ్మని తుమ్మని నమ్మరాదు. కమ్మరి వీధిలో సూదులమ్మినట్లు. కయ్యానికైనా వియ్యానికైనా సమ ఉజ్జి కావాలి. కరక్కాయ కన్న తల్లి. కరణం కాపు నా పక్కనుంటే కొట్టరా మొగుడా, ఎట్లా కొడతావో చూస్తా అందంట. కరణంతో కంటూ కాటికి పోయినా తప్పదు. కరణం సాధువు కాడు, కాకి తెలుపు కాదు. కరణానికి కాపుకి జత, ఉలికి గూటానికి జత. కరణానికి తిట్టుదోషం, చాకలికి ముట్టుదోషం లేదు. కరణాన్ని కంసాలిని కాటికి పోయినా నమ్మరాదు. కరణాలు కాపులు ఏకమైతే కాకులు కూడా ఎగరలేవు. కరవమంటే కప్ప కోపం, విడవమంటే పాము కోపం. కరువుకు దాసరులైతే పదాలెక్కడొస్తాయి? కరివేపాకు కోసేవాడు వాడినట్లు, కరువు కాలంలో వల్లనివాడు పంటకాలంలో పంపమని వచ్చాడట. కరువుకు గ్రహణాలు మెండు. కరువు నాటి కష్టాలుండవు గాని కష్టాల నాటి మాటలుంటాయి. కరువులో అధిక మాసం అన్నట్లు కరువు మానుపమంట పంట, మిడతల మానప పంట. కరువులో అరువు అన్నట్లు కరువులో కవల పిల్లలు. కర్మచండాలుని కంటే జాతి చండాలుడు మేలు. కర్మకి అంతం లేదు. కర్కాటకం చిందిస్తే కాటకం ఉండదు.
కర్కాటకం కురిస్తే కాడి మోకు తడవదు. కర్ణుడు లేని భారతం, సొంఠి లేని కషాయం ఒక్కటి. కర్ణునితో భారతం సరి, కార్తీకంతో వానలు సరి. కర్ర చేతి లేని వాణ్ణి గొర్రె కూడా కరుస్తుంది. కర్ర విరక్కుండా, పాము చావకుండా కర్రు అరిగితేనే కాపు బ్రతుకు. కలకాలం ఆపదలు కాపరం ఉంటాయా? కలకాలపు దొంగ ఒకరోజు దొరుకుతాడు. కల్పవృక్షాన్ని కాఫీ పొడి అడిగినట్లు, కలల అలజడి కవ్వింతల రాజ్యం అన్నట్లు, కలలో జరిగింది ఇలలో జరగదు. కలలో భోగం కలతోటే సరి. కలవారింటి ఆడపడుచుకు కాకరకాయ కానరాదు. కళ్ళ పసిడికి కాంతి మెండు. కలిగిందంతా కడుపు కోసమే, ఎంత పెంచినా కాటి కోసమే. కలిగిన వారికి అందరూ చుట్టాలే. కలిగినమ్మ గాది తీసేటప్పటికి లేనమ్మ ప్రాణం పోయిందంట. కలిగినమ్మ రంకు కాషాయ బొంకు ఒక్కటే. కలిపి కొట్టరా కావేటి రంగా. కలిమి ఉన్నంతసేపే బలగం. కలిమికి పొంగరాదు, లేమికి కృంగరాదు. కలిమి గలవాడే కులము గలవాడు. కలిమి గల లోభి కన్నా పేదమేలు. కలిమిలేములు కావడి కుండలు. కలిసొచ్చే కాలానికి కుందేలు ఒంటింట్లోకి వస్తుంది. కలిసొచ్చే కాలానికి నడిచొచ్చే పిల్లలు. కలుపు తీయని మడి దేవుడు లేని గుడి. కలుపు తీయని వారికి కసువే మిగులుతుంది. కళ్యాణానికి ఒకరొస్తే కన్నం వేయడానికి ఇంకొకరు వస్తారు. కళ్ళలో నీటిని తొడవగలం కానీ కడుపులో బాధ తొడవలేము. కళ్ళు ఆర్పే అమ్మ ఇళ్ళు ఆర్పుతుంది. కళ్ళుంటేనే కాటుక. కళ్ళు కళ్ళు సయ్యి అంటే కౌగిళ్ళే పల్లె పందిరి అన్నట్టు. కళ్ళు కావాలంటాయి, కడుపు వద్దంటుంది. కళ్ళు నెత్తికొచ్చినట్లు. కళ్ళు పెద్దవి, కడుపు చిన్నది. కళ్ళు పోయిన తర్వాత సూర్య నమస్కారాలు చేసినట్లు కళ్ళెం పళ్ళెం పెద్దవిగా ఉండాలి. కవికి కంసాలికి సీసం తేలిక. కవితకు మెప్పు, కాంతకు కొప్పు అందం. కవ్వింతల అల్లరికి కౌగిలింతల ఖైదు. కష్టపడి ఇల్లు కట్టి కళ్ళు తాగి తగలబెట్టినట్టు. కష్టపడి సుఖపడమన్నారు. కష్ట సంపాదన ఇష్టభోజనం. కష్టాలు కలకాలం కాపురం ఉండవు. కష్టే ఫలి. కసిపోనమ్మ మసి పూసుకున్నదట. కాంతా కనకాలే కయ్యాలకి మూలాలు. కాకి అరిస్తే చుట్టాలు వస్తారు. కాకి అరిస్తే భయపడి పక్కింటాయన్ని కౌగిలించుకున్నదట. కాకి గూటిలో కోయిల పిల్లలాగా కాకి పిల్ల కాకికి ముద్దు. కాకి ముక్కుకు దొండపండు. కాకులను కొట్టి గ్రద్దలకేసినట్టు. కాకుల మధ్య కోయిలలాగా కాకై కలకాలం అన్నే కంటే హంసయ్య 6 నెలలైనా చాలు. కాగల కార్యం గంధర్వులే తీర్చారన్నట్లు. కాచిన చెట్టుకే రాళ్ళ దెబ్బలు. కాటికి కాళ్ళు దాచినా కుటిలత్వం పోలేదు. కాటికి పోయినా కరణాన్ని నమ్మరాదు. కాటికి పోయినా కాసు తప్పదు. కాటి దగ్గర మాటలు కూటి దగ్గర ఉండవు. కాటుక కళ్ళవాడు కళ్ళార్పువాడు కొంపలు ముంచుతారు. కాడి కిందకొచ్చిన గొడ్డు, చేతికంది వచ్చిన బిడ్డ. కాడిని మోసేవాడికి తెలుస్తుంది బరువు. కానీ కాలానికి కర్రే పామై కరుస్తుంది. కాని కూడు తిన్నా కడుపు నిండాలి. కాని పనికి కష్టం మెండు. కానీకి కొబ్బరికాయ వేస్తారని కాశీదాకా పోయినట్లుంది వ్యవహారం. కాకున్నది కాక మానదు. కాపు కరణం ఏకమైతే నీళ్లు కూడా దొరకవు. కాపుకు విశ్వాసం లేదు, కందికి చమురు లేదు. కాపు బీదైతే కళ్ళం బీద. కాపురం గుట్టు రోగం రట్టు. కాపురం చేసే కళ కాల్దొక్కే వేళ తెలుస్తుంది. కాపుల కష్టం భూపుల సంపద. కాపుల చదువులు కాసుల నష్టం. బాపల సేద్యం భత్యం నష్టం.
కాపుల జాతకాలు కరణాలకెరుక. కామానికి సిగ్గు లజ్జ లేవు, కామానికి కండ్లు లేవు. కామిగాక మోక్షకామిగా లేడు, కాముని పట్నంలో కౌగిలి కట్నాలన్నట్లు. కామెర్ల రోగికి లోకమంతా పచ్చగానే కనిపిస్తుంది. కాయని కడుపు, కాయని చెట్టు, కాయలో పత్తికాయలో ఉండగానే సోమన్నకు 6 మూరలు నాకు 10 మూరలు అన్నట్లు కారణం లేకుండా కార్యం పుట్టదు. కారాని కాలానికి రారాని పాట్లు, కారు చిచ్చుకు గాలి తోడైనట్లు. కార్యమయ్యేదాకా తల వంచుకుంటే కలకాలం తలెత్తుకు తిరగొచ్చు. కార్తీక మాసాన కడవలు కడిగే పొద్దుండదు. కార్తె ముందు ఉరిమినా, కార్యం ముందు వదరినా చెడుతాయి. కాలం గడిచిపోతుంది, మాట నిలిచిపోతుంది. కాలం తప్పిన నాడు పైబట్టే పామై కరుస్తుంది. కాలం వచ్చి చిక్కింది కానీ లేడికి కాళ్ళు లేక కాదు. కాలం ఒక్క రీతిగా గడిపిన వాడే గడిచి బ్రతికినవాడు. కాలికి చుట్టుకున్న పాము కరవక మానదు. కాలికి దూరమైతే కన్నుకు దూరమా? కాలికి రాని చెప్పును కడగా ఉంచమన్నారు. కాలికి వేస్తే మెడకు, మెడకు వేస్తే కాలికి. కాలికి బలపం కట్టుకు తిరిగినట్లు, కాలిది తీసి నెత్తికి రాసుకున్నట్లు. కాలు కాలిన పిల్లి వలె కాలు చెయ్యి ఉన్నంతకాలం కాలం గడుస్తుంది. కాలు జారితే తీసుకోగలం, నోరు జారితే తీసుకోలేం. కాలు తడవకుండా సముద్రం దాటొచ్చు కానీ కన్ను తడవకుండా జీవితం దాటలేం. కాలు తొక్కిన వేళ, కంకణం కట్టిన వేళ, కాలు నొచ్చినా కన్ను నొచ్చినా చేసేవాళ్ళు కావాలి. కాలే గుడిసెకు పీకే వాసమే లాభం. కావలసినన్ని తాకట్టు పెడతా, సొంతం చేసుకుంటావా అందిట. కాళ్ల తంతే పెరిగేది పుచ్చకాయ, కుళ్ళేది గుమ్మడికాయ. కాళ్ళ దగ్గరకు వచ్చిన బేరం కాశీకి వెళ్ళినా దొరకదు. కాళిదాసు కవిత్వం కొంత, నా పైత్యం కొంత అన్నట్లు. కాశీకి పోయి కొంగపీ తెచ్చినట్లు. కాశీకి పోయినవాడు కాటికి పోయినవాడు ఒక్కటే. కాశీకి పోయినా కర్మ తప్పదు. కాషాయం పైన కాషాయం లోపల ఉంటే ప్రయోజనం లేదు. కాసుకు కాలెత్తేదానికి కాశీ ఎందుకు? కాసుకు గతి లేదు కానీ కోటికి కొంగు పట్టాడట. కాసులు గలమ్మ కట్టా విప్ప, వేషం కలమ్మ విడవ మడవ. కాసులు గలవాడే రాజు. కాస్త ఊడంటే అంతా ఓడినట్లు. కింద పడ్డా మీసాలకు మన్ను కాలేదు అన్నట్లు. కింద పడ్డా పై చేయునాదే అన్నట్లు. కింద పెట్టిన పంటలు పండవు, పైన పెట్టిన వానలు ఉండవు. కిష్కిందాపుర అగ్రహారీకుల్లాగా కీడెంచి మేలెంచవలే. కీలెరిగి వాత పెట్టాలి. కొంచెమంత కూతురుంటే మంచంలోనే కూడు. కుంటి కులాసం ఇంటికి మోసం. కుంటిగాడిదకు జారిందే సాకు. కుంటివాడి తెప్పలు కుంటివాడివి, గూనివాడి తెప్పలు గూనివాడివి. కుంటి సాకులు కొంటె మాటలు. కుంటివాడైనా ఇంటివాడే మేలు. కొండల దుమ్ము రోకళ్లతో దులిపినట్లు కొండ ఎప్పుడు వేరే కుదురు అప్పుడే వేరు. కొండలు మూయను మూకుళ్ళున్నాయి కానీ నోళ్లను మూయ మూకుళ్ళు లేవు. కొండలు చాటలు లేవని వండుకు తినటం అంతామా? కొండలో కూడు కొండలో ఉండాలి, బిడ్డలు గుండ్రాయిల్లాగా ఉండాలి. కొండల్లో గుర్రాలు తోలినట్టు కొండ వేరైతే కులం వేరా. కుందేటి కొమ్ము సాధించినట్లు కుక్క కాటుకు చెప్పు దెబ్బ. కుక్కకు ఏ వేషం వేసినా మొరగక మానదు. కుక్క తెచ్చేవన్నీ గొద్దెలే. కుక్క తోక చక్కనవుతుందా? కుక్క తోక పట్టుకొని గోదావరి ఈదినట్లు. అలాగే ఇంకా కొన్ని. మరి కుచ్చులన్నీ తెగ కొరికిందట కుక్కను తెచ్చి అందలంలో కూర్చోబెడితే.
కుక్కను ముద్దు చేస్తే మూతెంత నాకుతుంది. కుక్క బతుకు నక్క చావు. కుక్క బుద్ధి దాలిగుంటలో ఉన్నంతసేపే. కుక్క ముట్టిన కొండ. కుక్కలు కుక్కలు కాట్లాడుకొని కూటిలో దొమ్ము పోసుకుంటాయి. కుక్కలు చింపిన విస్తరిలాగా. కుక్క వస్తే రాయి దొరకదు, రాయి దొరికితే కుక్క రాదు. కుచేల సంతానంలాగా. కొట్టని రవిక చేతిలో ఉన్నా ఒకటే, ఏలని మొగుడు ఊరిలో ఉన్నా ఒకటే. కుట్టితే తేలు, కొట్టకుంటే కొమ్మరి పురుగు. కుట్టేవాడి కుడి చేతి కింద, చీదేవాడి ఎడమ చేతి కింద ఉండరాదు. కుడికాలు పెడితే కులక్షయం, ఎడమకాలు పెడితే వంశక్షయం. కుడి చేత్తో ఇచ్చి ఎడమ చేత్తో తీసుకున్నట్లు. కుడి చేత్తో దానం చేసి ఎడమ చెయ్యికి తెలియరాదు చేస్తే. కుడితిలో పడ్డ ఎలుకలాగా కొడవబోతూ రుచులడిగినట్లు. కుదువ సొమ్ముకు కొంత హాని, కుప్ప తగుల బెట్టి పేలాలు ఎంచుకున్నట్లు. కొమ్మరి పురుగుకు మన్ను అంటుతుందా, కుమ్మరి వీధిలో కొండలమ్మినట్లు. కుమ్మరాయిలో ఇత్తడి ముంతలు ఏరినట్లు. కుమ్మరివారి కోడలు ఆము దగ్గరైనా కనిపించదా. కుర్రవాడి గూర్చి అడగండి గాని చెవుల కమ్మల విషయం మాత్రం అడగొద్దు అన్నట్లు. కులం కన్నా గుణం ప్రధానం. కులం కొద్దీ గుణం, కులం చెడ్డ గుణం దక్కవలే. కులమింటి కోతైనా మేలు. కులము చెరిచేవారే గాని కూడి పెట్టేవారుండరు. కులం తక్కువవాడు కూటికి ముందు కులమెరిగి కోడల్ని, జాతి నెరిగి గొడ్డును తీసుకోవాలి. కుల విద్యకు సాటి లేదు గువ్వల చెన్న. కులహీనమైన వరహీనం కారాదు. కుళ్ళేవాళ్ల ముందే కులకాలి. కుళ్ళేవాళ్ల ముందే భగవంతుడు కులుకుతాడు. కూచమ్మ కూడబెడితే మాచమ్మ మాయం చేసిందట. కూటికి గతి లేదు గాని మేసాలకు సంపంగ నూనె. కూటికి తక్కువైతే కులానికి తక్కువ. కూటికి పేదైన చేతకు బీద కాదు. కూటికుంటే కోటికున్నట్లే. కూటి కోసం కోటి విద్యలు. కూటి పేద తోడు పోగొట్టుకుంటాడు. కూడబెట్టిన వాడు కొడువ నేర్చునా. కూడు తిని కులమెంచినట్లు. కూడెక్కువైతే కువ్వాడం ఎక్కువ. కూడు పెట్టినామెనే తొడపొందు అడిగినట్లు. కూడు గుడ్డ అడక్కపోతే బిడ్డను సాకినట్లు సాగుతానన్నాడట. కూడే కాపురాన్ని కూలదొయ్యకపోతే నేను నీ రంకు మొగుణ్ణే కాదు అన్నాడట. కూతురని కొంచెడిస్తే తల్లని కంచెడిచ్చిందట. కూతురి పురుడు ఇంట్లో, కోడలి పురుడు అడవిలో. కూతురు కనకపోతే అల్లుడి మీద పడి ఏడ్చినట్లు. కూతురు చెడితే తప్పు తల్లిది. కోనాని పెంచితే గండై కరవ వచ్చిందట. కోనలమ్మ సంగీతం వింటుంటే కూడు దొరికినట్లే. కోపస్తమండూకంలాగా. కూరకు తాలింపు, చీరకు జాడింపు. కూరలేని తిండి కుక్క తిండి. కూరిమి గల దినాల్లో నేరములెన్నడునూ తోచవు. కూరిమి జడితే అన్ని దోషాలే. కూర్చుంటే కుక్క కరవదు. కూర్చుంటే లేవలేడు గాని ఎగిరెగిరి తంతాడట. కూర్చున్నవానికి కుప్పలు, తిరిగేవానికి తెప్పలు. కూర్చొని తింటుంటే కొండలైనా కరిగిపోతాయి. కూర్చొని తింటుంటే గుళ్ళు గోపురాలు ఆగవు. కూలికొచ్చి పాలికి మాట్లాడినట్లు. కూలికొచ్చి మానం దోచినట్లు. కూలివాడి పొద్దా కుంకవే ప్రొద్దా. కూసే గాడిదొచ్చి మేసే గాడిదను చెరచినట్లు. కృత్తిక పునర్వసులు సత్తువ పంట. కృత్తికలో కుతిక పిసుకుడు. కృత్తికలో వితితే కుత్తుకలు నిండవు. కృష్ణా స్నానానికి కొండుబొట్లర్గ్నా. కొంగు తడిస్తే చలిగాలి, కోకంతా తడిస్తే చలేమిటి? కొంగులాగితే రానిది కన్ను గీడితే వస్తుందా? కొంగ జపము చేపల కోసమే. కొంగు తాకితే కోటి వరహాలు. కొంగున నిప్పు మూట కట్టుకున్నట్లు. కొంటే రానిదే కొసరితే వస్తుందా కొంటే రానిది? కొండంత తెలివి కంటే ఘోరంత కలిమి మేలు. కొండంత చీకటి ఘోరంత దీపం. కొండంత దూదికి కొండంత నిప్పెందుకు? కొండంత నిరాశ ఘోరంత ఆశ. కొండంత దేవుణ్ణి కొండంత పత్రితో పూజించగలమా? కొండంత దేవుడికి ఘోరంత బెల్లం. కొండంత మొగుడే పోగా లేంది.
ఇవన్నీ ఎందుకు అన్నదట. కొండంత రాగం తీసి గోరంత పదం చెప్పినట్లు. కొండ అద్దంలో కొంచెమే. కొండకు వెంట్రుక ముడి వేసి లాగితే వస్తే కొండ వస్తుంది, పోతే వెంట్రుక పోతుంది. కొండగాలికి పైట జారితే అందగాడి చూపుకి చీర జారిందట. కొండ నాలుగు మందేస్తే ఉన్న నాలుగు ఊడిపోయిందంట. కొండను తలలో ఢీకొన్నట్టు, కొండను తలతో ఢీకొన్నట్లు, కొండను తవ్వి ఎలుకను పట్టినట్లు, కొండలి మంగలి పనిలాగా కొండలు మింగేవాడికి గుడిలోక లెక్క, కొండ మీద గోళమిట కోటవాళ్ళ రహస్యాలన్నట్లు, కొండముచ్చు పెళ్ళికి కోతి పేరంటాళ్ళు, కొండలు పిండి కొట్టినట్లు, కొండ వీటి చాంతాళ్ళగా, కొండిమీటుడు గోడకెక్కుడు, కొంపకాలు ఏడుస్తుంటే నీళ్లు కాచుకోనా అని అడిగినట్లు, కొక్కిరాయి కొక్కిరాయి ఎందుకు పుట్టావంటే చక్కనాళ్ళని ఎక్కిరించడానికి అన్నదట. కొట్టావద్దు తెట్టావద్దు, వాడి చావు వాడే చస్తాడన్నట్లు. కొడితే కొట్టాడు కానీ కొత్త కోక పెట్టాడు. కొడుకు బాగుండాలి, కోడలు ముండమోయాలన్నట్లు. కొడుకు మనవాడైతే కోడలు మందవుతుందా? కొడుకు ముద్దు కోడలు మొద్దు. కొత్త అప్పుకు పోతే పాతప్పు పైన పడ్డదట. కొత్త వింత పాతొక రోత, కొత్త ఆవకాయ కొత్త పెళ్ళం, కొత్త కాపురం కొత్తి కత్తిపీట. కొత్తలో కంటే కొంచెం పదును పడ్డాకే బాగుంటాయి కొత్త కత్తిపీట అన్నమాట. కొత్త కుండలో నీళ్లు కొత్త పెళ్ళాం బహుతీపి. కొత్తంత పండుగ లేదు, తల్లంత దయా లేదు. కొత్తది నేరవలేడు, పాతది మరవలేడు. కొత్త నీరొచ్చి పాత నీరు కొట్టుకుపోయినట్లు. కొత్త బెచ్చగాడు పొద్దెరగడు, కొత్త వైద్యుని కంటే పాత రోగి మేలు. కొత్త సేద్యగాడు పొద్దెరగడు, కొని తింటుంటే కోమటి నేస్తం. కొన్న దగ్గర కొసరు కానీ కోరిన దగ్గర కొసరా? కొన్నంగళ్ళలోనే మారుబేరమా? కొన్నది వంకాయ, కోసిరింది గుమ్మడికాయ. కొన్నవాడు తినక మానడు, కొన్నాళ్ళు చీకటి కొన్నాళ్ళు వెన్నెల. కొప్పున్నామె ఎటు తిప్పినా అందమే. కొమ్ములు దూచి బేరమాడినట్లు కొయ్యరా కొయ్యరా పోలిగా అంటే టంగుటూరి మిరియాలు తాటికాయలు అంతా అన్నాడట. కొర్రగింజంత కోడల్ని చూస్తే కొండంత అత్తకు చలి జ్వరం వచ్చిందంట. కొరివితో తలగొక్కున్నట్లు కొరివి పెట్టేవాడే కొడుకు. కొల్లేటి పంట కూటికే చాలదు. కొల్లేటి వ్యవసాయానికి కోత కూలి దండగా, కోసిరితే గాని రుచి రాదు. కోసరి భోజనం పెట్టావు, మరి ఆ ముచ్చట కూడా తీర్చమన్నాడట. కో అంటే కోటి మంది, కోక కేకేస్తే రవిక రంకేసిందట. కోకముడి విప్పుతూ వరసలడిగినట్లు, కోక రైక కలవని చోట చూపి ఊరించినట్లు, కోటలో పాగా వేసినట్లు, కోటి విద్యలు కూటి కొరకే. కోడలా కోడలా నీ భోగం ఎంతసేపే అంటే మా అత్త మాలపల్లి నుంచి తిరిగి వచ్చిందాక అందట. కోడలి కన్నీళ్ళు కనపడతాయి కానీ అత్త పెట్టే పెట్టు కనపడదు. కోడలికి బుద్ధి చెప్పి అత్త తిడ్డు నాకినట్టు కోడలికి బుద్ధి చెప్పి అత్త రంకుపోయిందట. కోడలు గృహప్రవేశం, అత్త అగ్ని ప్రవేశం. కోడలు నలుపైతే కులమంతా నలిపే. కోడలొచ్చిన వేళ గొడ్డొచ్చిన వేళ. కొడుకు కులాసా లేదు, కోమటికి విశ్వాసం లేదు. కోడికి కులాసా లేదు, కోమటికి విశ్వాసం లేదు. కోడిగుడ్డుకు ఏకలు బీకినట్లు, కోడి రెక్కార వేస్తే గొప్ప వాన. కోడి కుంపటి లేకపోతే తెల్లారదా? కోతలకు ఉత్తర కుమారుడు కోతికి అద్దం చూపినట్లు, కోతికి కొబ్బరికాయ దొరికినట్లు, కోతి చస్తే గోడవతలు వారేసినట్లు, కోతికి తేలు గుట్టినట్లు, కోతికి పుండైతే గోకా నాకా. కోతికి బెల్లం కోమటికి ధనం చూపరాదు. కోతి చావు కోమటి రంకు ఒకటే. కోతి పంచాయతీ కొంపదీస్తుంది. కోతి పుండు బ్రహ్మరాక్షసి. కోతి రూపుకు గీత చక్కన, పాత గోడకు పూత చక్కన. కోపం గొప్పకు ముప్పు, హంగు అల్లరికి ముప్పు. కోపానికి పోయిన ముక్కు శాంతానికి రాదు. కోమటి ఇల్లు కూలినట్లు కోమటి కులం పైసాకు తులం. కోమటికి కోతికి ముల్లే చూపరాదు. కోమటితో మాట, కోతితో సయ్యాట ప్రమాదాలు. కోమటికి లేమి, కంసాలికి కలిమి ఉండదు. కోమటి సాక్ష్యం బాపన వ్యవసాయం. కోమట్ల కొట్లాట, గోచి ఊగులాట.
కోమలి తమవే కాముని ధనువు, కోమలి తనువే కాముని ధనువు, కోమలాంగి సోకు కోనసీమ కొబ్బరి లాంటిదట. కోరి అడిగితే కొమ్మెక్కుతారు, కోరి నెత్తికెత్తుకున్న దేవర దయ్యమై పట్టుకున్నట్లు, కోరి పిల్లనిస్తామంటే కులం తక్కువ అన్నట్లు, కోరుకున్న కోడలొస్తే నెత్తి మీద నిప్పులు పోస్తుంది. కోర్టులో గెలిచిన వాడు ఇంట్లో ఏడిస్తే ఓడినవాడు కోర్టులోనే ఏడుస్తాడు. కోర్టుకెక్కిన వాడు గాడిదనెక్కిన వాడు ఒకటే. కౌగిలించి చేసుకునేవే ప్రేమ వందనాలు, కౌగిట్లో పరువాలు పడతి ఇచ్చే నజరానాలు. కౌగిలింత కన్నా సుఖం లేదు, కాపురమంత మజా లేదు. కౌగిలింతలకే కన్నెతాపాలు చెల్లు అన్నట్లు, కౌగిలింతల బిగువెంతంటే నచ్చినవాడి శక్తంతా అందట. కౌగిలి హోరు మల్లెల జోరు తప్పితే కడుపు పండే మాటేమైనా ఉందా అందిట. కౌగిళ్ళ కట్నాలే సొగసులకు నజరానాలన్నట్లు, కౌగిళ్ళ గుసగుసలు కాముని దరహాసాలన్నట్లు, కౌగిళ్ళ పందిట్లో పూలంగి సేవలన్నట్లు, కౌగిళ్ళ బంధాలేసి బొగ్గల్లో మందారాలు పూజిస్తే అందాల గంధాలు పోస్తాయందట. కౌగిళ్ళ స్వర్గాలు కాముని రాజమార్గాలన్నట్లు. ఇదండి వ్యవహారం. అక్షరం కాతో ముడిపడిన అచ్చ తెలుగు సామెతలు. సరదాకు మాత్రమే సుమా, పట్టించుకునేరు కులాల గురించి వాటి గురించి. విన్నారుగా ఈ అంశం. అక్షరం కాతో ముడిపడిన అచ్చ తెలుగు సామెతలు మన తెలుగు సొంతం. విన్నారుగా కానమోకు కథావచనంలో. ధన్యవాదాలు.